정식으로. 아이고 너무 감사드려요. 어머나 세상에. 너무 감사드립니다. 비도 왔었죠? 바람이 이 지경으로 불었었나요 아까부터? 어머 그러셨어요. 세상에 안 날아가고 이렇게 연약한 분들이 잘 앉아 계시네. 저쪽 뒤에는 많이 그 자리가 안 채워져가지고 공연을 즐기실 수가 있을까 걱정을 했는데 우리 왜 일당백이라 그러잖아요. 이 자리에 앉아 계신 분들이 너무 많이 이렇게 호응을 해주셔서 정말 뭐 공연을 주최하신 분들도 너무 행복하게 생각을 하실 것 같고 가수들도 뭐 비록 모습은 엉망진창이지만 여러분 앞에서 이렇게 노래할 수 있어서 얼마나 행복한지 모릅니다. 즐거운 시간 되고 계십니까? 아니 그 속눈썹 떨어질까봐 무서워 죽겠네. 아직 붙어 있어요. 하여튼 요 언저리에 뭐가 kum실kum실 뭐가 왔다 갔다 하면 그 눈썹이니까 너무 놀라지 마세요. 저도 이제 노래를 해야 되니까 자꾸 눈썹 떨어졌다고 알려주면 당황하니까 그냥 모른 척 해주세요 우리끼리. 네? 머리가 난리가 났어? 아 정말 이거 오늘 미용실 갔다 왔는데 됐어요? 알았어 이뻐. 장민호 씨 팬클럽이구나. 너무 감사해요 세상에. 제가 뭐 자주 이런 얘기를 하는데 팬클럽 분들이 그 가수 분위기랑 되게 닮거든요. 장민호 씨를 왜 트로트의 신사라 그러잖아요. 여러분들도 너무 이렇게 매너 좋게 관람해 주셔서 감사의 말씀 드립니다. 나 노래하다 웃어도 이해해 주세요. 워낙에 웃음이 많아가지고 100% 터지겠는데. 노래 댄스곡 부를 건데 같이 놀아주실 수 있으실까요? 그래도 비가 그쳐서 너무 다행이에요. 그쵸? 옆집 누나라는 노래 불러보겠습니다. 같이 놀아주세요. 고맙습니다.